자, 안녕하세요. 게임쟁이입니다. 오늘 할 게임은 패시뮬레이터 X인데 지금 다이아 쌓이는 거 보이죠? 1000개, 2000개 쌓이고 거기 이상한 걸거 1패, 1패 왜 이런 텐트 다 때려놓고 다이아 이트 때려놓고 왜 이러는지 제가 보여드리도록 하겠습니다. 이건 지금 아주 핫한 지금 다이아 버그인데요. 일단 최소 9만 다이아까지 저는 이거를 지금 10분 정도 다이아 다 써서 지금 10분 정도 녹아서 하고 있는데 지금 60만 개 정도 쌓였거든요. 일단은 원래는 5개로 해야 됐는데 다이아 개수가 하나 없어서 일단은 이게 리뉴얼 된 거고 리뉴얼 안 될 것부터 설명해 드리도록 할게요. 판타지로 갑니다. 그리고 기본 인챈트가 필요해요. 그 기본 인챈트를 안 해도 다이아가 쌓이긴 하지만 이것도 항상 안 쌓입니다. 이 사람 되게 개빡고수네. 아무튼 최소 로이알티 아니면은 다이아몬드 인챈트를 찍어주셔야 돼요. 근데 일일이 가져가는 게 귀찮으시잖아요. 그래서 이거를 하나 정도는 꼭 있어야 됩니다. 그래야 덜 움직여요. 여기서 헬 아일랜드로 갑니다. 영상자가 있죠? 어떻게 하느냐, 설정에 들어가요. 이거를 물론 시켜줍니다. 이걸 누릅니다. 들어가요. 다이아가 쌓일 때 제발 해주세요. 그러면 체력은 있는 뭐야 어디 갔어? 체력 어디 갔어? 그래서 다이아가 쌓이면 그냥 어디 이게 생겼죠? 이거 만지면 사라질 수 있는 게 이거를 패스 정도로 해야 되는데 이 배영량의 부족은 2~3개만 나와서 한 5개를 내가 근데 마침 이게 있어요. 또는 이걸 2개를 더하는 건데 그냥 바로 패스를 하자 됩니다. 그리고 만약 부스터 중인데 이게 진짜 많다 하시는 분은 진짜 이 패스에 게임을 수만큼 하시면 되고요. 좀 노가다가 너무 심해요. 일단 저는 핑을 5개 꼈기 때문에 최대한 맞춰야 돼서 이거를 좀 하도록 할게요. 자, 이렇게 5개를 다 해놨습니다. 자, 여기서 중요해요. 마그네 팩 있으면 꺼내줍니다. 이걸 클릭해줍니다. 이제 이쪽은 얘가 알아서 하고 이쪽도 되긴 하는데 일부분은 여기 튀어나와요. 그래서 일부분도 하는 게 좀 단점이긴 한데 로열티는 그냥 이상한 없고 그러니까 원래 점수를 타야 되지만 점수를 못 타는 마그넷 많으면 좋아요. 이렇게 해줍니다. 그리고 이제 여긴 놔두고 여기서 또 그러니까 진짜 이게 리뉴얼이 인식하는 면에서는 좋아요. 우리가 업그레이드도 다 했고 여기가 진짜 엄청 많이 쌓일 때 그때 한 번씩 가주면 되지. 어때요? 사람이 쉽죠? 다이아몬드? 이거 있으면 진짜 엄청 좋은 거예요. 이거 누구도 안 깠기 때문에. 자, 여기 일부분도 튀어나와 있고 이것도 다 먹어주세요. 어떤 사람이 이걸로 하루에 7억 다이아 이상을 벌었다는데 어떻게 벌었죠? 그리고 리뉴얼 된 걸 또 가보실게요.
자, 이렇게 아무 필드나 와줍니다. 다이아들이 있는 거, 이런 거죠. 이게 최소 자기 팩과 똑같거나, 아니면 모여있는 거. 그럼 되는데, 저는 모여있지가 않네요. 이런 말할? 여긴 애초에 없네? 오, 저기 있다. 아, 좋은 생각은 하네. 그럼 이쪽 모둠이랑 두 개 모둠. 저쪽도 두 개 모둠. 하면 되겠네요. 이제 이것도 같은 방법으로 해줍니다. 자, 이렇게 여기 세 개, 여기 하나, 여기 하나 해가지고 총 5개를 했습니다. 네, 이쪽을 1모둠이라고 칠게요. 1모둠을 막으면서 이렇게. 이제 여기 것도 자동으로 들어올 거예요. 모둠인 데는 이렇게 가장 좋은 인챈트인 걸로. 그리고 나머지 하나는 이쪽. 이제 마지막 위치에는 이쪽이랑 이쪽을 해주고 저는 이쪽을 계속 밀어내는 거. 다이아를 벌어주시면 되겠습니다. 저는 10분 정도 녹아다 했는데 저것만 있어야더라고요. 어떤 사람은 이 방법을 2시간에 5천만 다이아를 벌었다고 하니 여러분 이거 못 치러지기 전에 빨리 적기를 이용해서 열심히 다이아를 벌어 보겠습니다. 근데 이게 에일리아 업데이트 전에도 있던 현상이라 사실 다 뺐는데도 옛날에도 가능했었을 겁니다. 아마도. 끝!